we now start module 2 of chapter 6 the title of this module is sequence of functions in our last module we discussed about convergence or divergence of sequence and of infinite series whose terms are complex numbers so natural question arises, what happens if we replace complex numbers by a complex valued function? In this module, we discussed about series and sequence, whose terms are complex valued functions defined in some region of the complex plane. উই ডিছকাড ইউনিফৰ্ম কনভাৰজেঞ্চ অফ ছিকুৱ এণ্ড এজুৱেল অফ ইনফাইনাইট ছিৰিজ উই অলছো কনচিডাৰ এপছল্যুট কনভাৰজেঞ্চ এণ্ড কণ্ডিশ্যনালি কনভাৰজেণ্ট অফ ইনফাইনাইট ছিৰিজ উই অলছো প্ৰুফ চাম ৰেজাল্টছ লাইক ভাৰষ্ট্ৰাছ এম টেষ্ট ভাৰষ্ট্ৰাছ থিয়েম অন ইউনিফৰ্ম কনভাৰজেঞ্চ অন কম্পেক চেটছ ভাৰষ্ট্ৰাছ থিয়'ৰেম অন ইউনিফৰ্মলি কনভাৰজেণ্ট ছিৰিজ অফ এনাটিক ফাংচন্ছ উই অলছো ছ' দেট ইউনিফৰ্ম কনভাৰজেঞ্চ ইমপ্লায় কনভাৰজেঞ্চ অফ ইনফাইট ছিৰিজ বাট দ্য কনভাৰ্ছ মে নট বি ট্ৰু উি প্ৰভাইড এণ্ড এক্সাম্পল ইন চাপৰ্ট অফ দিছ ষ্টেটমেণ্ট নাও ৱি গো টু আৱাৰ স্লাইট চ' ৱি নাও ষ্টাৰ্ট ছিকেন্স অফ ফংশ লেট এফ ৱান জেড এফ টু জেড আপ টু এফ এণ্ড জেড এটচেট্ৰা ডিন ব্ৰিফলি বাই ছিকেন্স এফ এণ্ড জেট be a sequence of single valued functions of z defined in some region of the complex plane. We call f z as the limit of f n z as n tends to infinity and we write limit n tending to infinity f n z equal to f z. If for any epsilon positive

গ্ৰেটাৰ অৰ ইকুৱেল টু কেপিটেল এন এ চিকুৱেঞ্চ অফ ফাংশ্যন এফ এন জেড ইজ চেট টু বি ইউনিফৰ্মলি বাউণ্ডেড ইন এ ড'মেন ডি ইফ দে একজিষ্ট এ পজিটিভ নাম্বাৰ এম চছ ডেট মডুলাৰ্ছ এফ এণ্ড জেড ইজ লেছ অৰ ইকুৱেল টু এম ফৰ অল জেড বিলংছ টু ডি এণ্ড ফৰ অল এন the positive number m is called the uniform bound of the sequence fnz now we define series of functions let fnz be a sequence of complex valued functions defined on a set s which is a subset of complex plane c then the expression summation n equal to 1 to infinity f n z is called an infinite series. From the sequence f n z let us form a new sequence s n z defined by s n z equal to summation k equal to 1 to n f k z where s n z called the nth partial sum is the sum of the first n terms of the sequence f n z. If limit n tending to infinity S n z equal to S z, then the series summation n equal to 1 to infinity f n z is called convergent and S z is called its sum.

নাও উই ডিফাইন এপছল্যুট কনভাৰজেঞ্চ এ চিৰিজ সামেচান এন ইকুৱ টু ওৱান টু ইনফিনিটি এফ এন জেড ইজ কল্ড এপছল্যুটলি কনভাৰজেণ্ট ইফ দা চিৰিজ অফ এপছল্যুট ভেলুজ দেট ইজ দা চিৰিজ সামেচান এন ইকুৱ টু ওৱান টু ইনফিনিটি মডুলাৰ্ছ এফ এন জেড কনভাৰজেঞ্চ অন দ্য আদাৰ হেণ্ড ইফ দা চিৰিজ सामेसान एन इक्वल टू वन टू इनफिनिटी एफ एन जेड कनभार्जेस बट दिरीज सामेशान एन इक्वल टू वन टू इनफिनिटी मड एफ एन जेड डॉट वी उल सामेशान एन इक्वल टू वन टू इनफिनिटी एफ एन जेड एज कंडीशन कन्भार्जेंट दिरीज सामेशान एन इक्वल टू वन टू इनफिनिटी এফ এন জেড ই সেট টু বি ইউনিফর্মলি কনভার্জেন্ট ইন এ ডোমেন ডি ইফ ফর গিভিন এফসাইলন পজিটিভ দেয়ার এক্জিস্ট এ পজিটিভ নাম্বার ক্যাপিটাল এন হুইচ ডিপেন্ডস অনলি অন এফসাইলন সাট মডুলাস এস এন প্লাস পি জেড মাইনাস এসএন জেড ইজ লেস দেন এফসাইলন ফর অল এন গ্রেটার অর ইকাল টু ক্যাপিটাল এন অ্যান্ড পি ইকাল টু ওয়ান টু এটসেট্রা অ্যান্ড অলসো ফর অল জেট লাইং ইন ডি ইট ফলোজ ফ্রম কচি কনভার্জেন্ট ক্রাইটেরিয়ান দ্যাট এভ্রি সিরিজ হুইচ ইজ ইউনিফর্মলি কনভারজেন্ট ইন এ ডোমেন ইজ অলসো কনভারজেন্ট ইন দ্যাট ডোমেন বাট এ সিরিজ ক্যান বি কনভারজেন্ট ইন এ ডোমেন

চ' চল্যুচন হেৰ উই ৰাইট এছ এন জেড ইকুৱেল টু ওৱান প্লাছ জেড প্লাছ জেড স্কুৱাৰ প্লাছ আপ টু জেড টু দি পৰ এন মাইনছ ওৱান এণ্ড দুৱেল টু ওৱান মাইনছ জেড টু দি পৰ এন বাই ওৱান মাইনছ জেড হুইচ টেঞ্চ টু ওৱান বাই ওৱান মাইনছ জেড ফৰ অল জেড লাইং ইন মোৰ জেড লেছ দেন ওৱান দিছ শ'জ ডেট দ জিঅ'মেট্ৰিক ছিৰিজ চামেচান এন ইকুৱ টু জিৰ' টু ইনফিনিটি জেড টু দি পাৱাৰ এন কনভাৰজেছ ইন মৰ জেড লেছ দেন ওৱান বৰোভাৰ মডুলাৰ এছ এন প্লাছ পি জেড মাইনাছ এছ এন জেড ইজ ইকুৱেল টু মডুলাৰ জেড টু দি পাৱাৰ এন প্লাছ জেড টু দি পাৱাৰ এন প্লাছ ওৱান প্লাছ আপ টু জেড টু দি পাৱাৰ এন প্লাছ পি মাইনছ ওৱান এণ্ড দেট ইজ অভিয়াছলি ইকুৱেল টু মৰ জেড টু দি পাৱাৰ এন ইণ্টু মডুলছ ওৱান প্লাছ জেড প্লাছ জেড স্কুৱাৰ আপ টু জেড টু দি পাৱাৰ পি মাইনছ ওৱান এণ্ড দেট ইজ ইকুৱাল টু মডুলাৰছ জেড টু দি পাৱাৰ এন ইণ্টু মডুলাৰচ অফ ওৱান মাইনছ মৰ জেড টু দি পাৱাৰ পি বাই মডুলছ ওৱান মাইনছ জেড এণ্ড দট ইজ গ্ৰেটাৰ ইকুৱেল টু মৰ জেড টু দি পাৱাৰ এন ইণ্টু ওৱান মাইনছ মৰ জেড টু দি পাৱাৰ পি ডিভাইডেড বাই ওৱান মাইনছ জেড মডুলছ নাও ইফ উই চুজ পি ইকুৱেল টু এন এণ্ড জেড এন ইকুৱ টু ওৱান মাইনছ ওৱান বাই এন দেন উই চি ডেট মডুলাৰ এছ টু এন জেড এন মাইনাছ এছ এন জেড এন ইজ গেটাৰ অ ইকুৱ টু ওৱান মাইনাছ ওৱান বাই এন টু দি পাৱাৰ এন ইন টু

দেয়াৰ একজিষ্ট এ পজিটিভ ইণ্টিজাৰ এন ডিপেণ্ডিং অনলি অন এফচাইলন চচ দেট এচ এন জেট মাইনাছ এফ জেট মডুলছ ইজ লেছ দেন এফচাইলন হোৱেন এভাৰ এন গেটাৰিকাল টু কেপিটেল এন এণ্ড ফৰ অল জেট লাইং ইন ডি চ' প্ৰুফ উই ফাৰ্ষ্ট এছুম দেট দ্য ছিৰিজ এফ জেট ইকুৱেল টু চাম এছান এন ইকুৱ টু ওৱান টু ইনফিনিটি

ওৱান টু এটচেট্ৰা এণ্ড ফৰ অল জেড লাইং ইন ডি চ' প্ৰচিডিং লিমিট এট পি টেণ্ডিং টু ইনফিনিটি উই গেট মডুলাৰ্ছ এচেন জেড মাইনাছ এফ জেট ইজ লেছ অ ইকুৱেল টু এফ চাইলন বাই টু এণ্ড দেট ইজ লেছ দেন এফ চাইলন হোৱেন এভাৰ এন গেট আৰ ইকুৱেল টু কেপিটেল এন এণ্ড ফৰ অল জেড লাইং ইন ডি নেক্সট উই অ্যাসুম দ্যাট ফর গিভিন এফসাইলন পজিটিভ দেয়ার এক্সিস্ট এ পজিটিভ ইনটিজার ক্যাপিটেলেন ডিপেন্ডিং অনলি অন এফসাইলন সচ দ্যাট মডুলাস এসেন জেড মাইনাস এফ জেড ইজ লেস দেবসাইলন বাই টু হেন এন গেটারিকল টু ক্যাপিটেলেন অ্যান্ড ফর অল জেড বিলংস টু ডি নাও ফর জেট বিলংস টু ডি পি ইকাল টু ওয়ান টু এটেট্রা এণ্ড স্মল এণ্ড গেটাৰিকেল টু কেপিটেল এন উই অপটেন মডুলাৰচ এছ এন প্লাছ পি জেট মাইনাছ এছ এন জেড হুইচ ইজ অবভিয়াছলি লেছ অকুৱ মডুলাৰছ এছ এন প্লাছ পি জেট মাইনছ এফ জেট প্লাছ মডুলাৰচ এছ এন জেট মাইনাছ এফ জেট এণ্ড দেট ইজ লেছ দেন এফ চাইলন দিছ চ'জ ডেট দা চিৰিজ এফ জেট ইকুৱেল টু ছামেচন n equal to 1 to infinity f n z is uniformly convergent in D. So, this proves our result. So far we have discussed about the nature of sequence and infinite series whose terms are complex valued functions defined in some domain in the complex plane. We also discuss about uniform convergence of sequence as well as of infinite series. We also discuss about conditionally convergence and absolute convergence of infinite series. We see that an uniformly convergent series. Is always convergent, but the converse may not be true. We provide an example in support of this. We now prove Bastras M test, and we will see its application. We also prove. Some other results. We provide some example relating to this module. We now go to our presentation. So, we now state Verstra's M test. Given a convergent series summation n equal to 1 to infinity mn, whose terms are non negative constants. Suppose the functions f1z, f2z, fnz, etcetera, are such that modulus fnz is less or equal to mn for n greater equal to capital N1 and for all z lying in D, where n1 is a positive integer. Then the series summation n equal to 1 to infinity fnz is uniformly and absolutely convergent in D. So, proof since the series summation n equal to 1 to infinity m n is convergent for given epsilon positive there exists a positive integer capital N 2 depending only on epsilon such that m n plus p plus m n plus p minus 1 plus up to m n plus 1 is less than epsilon whenever n greater or equal to capital N 2 and p equal to 1, 2, etcetera. Let capital N equal to maximum of capital N 1 and capital N 2. Now, for n greater equal to capital N and p equal to 1, 2, etcetera. And for all z lying in D, we obtain modulus S n plus p z minus S n z is less or equal to modulus F n plus p z plus modulus N plus p minus 1 z up to modulus F n plus 1 z. হুইচ ইজ অবভিয়ছলি লেচৰ ইকুৱেল টু এম এন প্লাছ পি প্লাছ এম এন প্লাছ পি মাইনছ ওৱান প্লাছ আপ টু এম এন প্লাছ ওৱান এণ্ড হুইচ ইজ লেছ দেন এফ চাইলন দাস দা চিৰিজ সামেচান এন ইকুৱেল টু ওৱান টু ইনফিনিটি এফ এন জেড ইজ ইউনিফৰ্মলি কনভাৰজেণ্ট ইন ডি অলছো বাই কম্পেৰিজন টেষ্ট We can easily verify that the series summation n equal to 1 to infinity fnz is absolutely convergent in D. This proves Verstra's m test. So, now we consider an example so that the series summation n equal to 0 to infinity z to the power 2n.

बिकॉज ए एन प्लस वन ब एन इज आर स्कोयर हायर ए एन इक्वल टू आर टू दि पवार टू एन बै वन माइनस आर टू दि पवार टूएन देर फोर बाई भार्ट एम टेस्ट द गिविन सीरीज इज यूनिफॉर्मली कन्वरजेंट फॉर मोर जेट लेसर इक्वल टू आर एंड आर इज लेस देन वन सो नाउ उफाइन Dense in itself set. If every point of a set E is a limit point of E, then the set E is called dense in itself. As for example, a domain or a continuous curve is dense in itself. Now, we prove a result. গিভিন এ ইউনিফর্মলি কনভারজেন সিরিজ এফ জেট ইকাল টু সামেশান এন ইকাল টু ওয়ান টু ইনফিনিটি এফএন জেট ডিফাইন্ড অন এ ডেন্স ইন ইটসেল্ফ সেট ই সাজ ড্যাট ইজ টার্ম এফএন ইজ কন্টিনিউস অন ই দেন দ্য সাম এফ জেট ইজ অলসো কন্টিনিউয়াস অন ই সো প্রু লেট জেড অ্যান্ড জেড জিরো বি এনি টু পয়েন্টস অফ ই দেন উই অপটেন মডুল এফ জেড মাইনাছ এফ জেড জিৰ' ইজ লেছ অ ইকুৱাল টু মডুলাৰছ এফ জেড মাইনাছ এছ এন জেড প্লাছ মডুলাৰছ এছ এন জেড মাইনাছ এছ এন জেড জিৰ' প্লাছ মডুলাৰছ এছ এন জেড জিৰ' মাইনাছ এফ জেড জিৰ' দিছ ইজ ইকুৱেশ্যন নাম্বাৰ ওৱান ছিন্স এফ জেড ইকুৱাল টু ছামেচান এন ইকুৱেল টু ওৱান টু ইনফিনিটি এফ এন জেড

বিং দ্য সাম অফ ফাইনাইট নাম্বার অফ কন্টিনিউস ফাংশানস উই ক্যান চুজ এ ডেল্টা ডিপেন্ডিং অন এফসাইলন গ্রেটার দেন জিরো সা্স দ্যাট মডুলাস এস এন জিরো জেড মাইনাস এস এন জিরো জেড জিরো ইজ লেস দেফসাইলন বাই থ্রি হেন এভার জেড মাইনাস জেড জিরো ইজ লেস দেেল্টা দেয়ার পর ইউজিং দিস ইন টু উই অপটেন modulus f z minus f z 0 is less than epsilon whenever modulus z minus z 0 is less than delta. So, f is continuous at z 0. Since z 0 is an arbitrary point, it follows that f is continuous on E. This proves the result. So, now another result. গিভিন এ রেকটিফাইবল কার্ভ এল সাপোজ দ্যাট দ্য সিরিজ এফ জেড ইকাল টু সামেসান এন ইকাল টু ওয়ান টু ইনফিনিটি এফএন জেড ইজ ইউনিফর্মলি কনভারজেন্ট অন এল অ্যান্ড এভ্রি টার্ম এফএন ইজ কন্টিনিউস অন এল দেন দ্য সিরিজ ক্যান বি ইনটিগ্রেটেড টার্ম বাই টার্ম অন এল দেট ইজ উই কেন ৰাইট ইণ্টিগ্ৰেল অ'ভাৰ এল এফ জেড ডি জেট ইজ ইকুৱেল টু ছামেচান এন ইকুৱেল টু ওৱান টু ইনফিনিটি ইণ্টিগ্ৰেল অ'ভাৰ এল এফ এন জেড ডি জেট চ' প্ৰু ছিন্স ইজ টাৰ্ম অফ দা ছিৰিজ সামেচান এন ইকুৱেল টু ওৱান টু ইনফিনিটি এফ এন জেড ইজ কণ্টিনিউছ অন এল এফ জেড ইজ অলছো কণ্টিনিউছ অ'ন এল অ্যান্ড সো ইট ইজ ইনটিগ্রেবল অন এল সিন্স এফ জেড ইকুয়াল টু সামেসান এন ইকাল টু ওয়ান টু ইনফিনিটি এফএন জেড ইজ ইউনিফর্মলি কনভার্জেন্ড অন এল ফর গিভিন এফসাইলন পজিটিভ দেয়ার এক্জিস্ট এ পজিটিভ ইনটিজার ক্যাপিটাল এন ডিপেন্ডিং অনলি অন এফসাইলন সাট মডুলাস এসএন জেড মাইনাস এফ জেড ইজ লেস দেবসাইলন বাই এল ফর এন গ্রেটার দেন ক্যাপিটাল এন ফর অল জেড বিলংস টু এল অ্যান্ড স্মল এল ইজ দ্য লংথ অফ ক্যাপিটাল এল নাও ফর এন গ্রেটার দেন ক্যাপিটাল এন ইউজিং এম এল ফরমুলা উই অপটেন মডুলাস সামেসান আই ইকাল টু ওয়ান টু এন ইনটিগাল ওভার এল এফ আই জেড ডিজেড মাইনাছ ইগল অভাৰ এল এফ জেড ডিজেট ইজ ইকুৱাল টু মডুলাছ ইণ্টিগ্ৰেল অ'ভাৰ এল চামেচান আই ইকুৱাল টু ওৱান টু এন এফ আই জেড ডি জেট মাইনাছ ইণ্টিগ্ৰেল অভাৰ এল এফ জেড ডিজেট হুইচ ইজ ইকুৱ টু মডুলাছ ইণ্টিগ্ৰেল অ'ভাৰ এল এচেন জেড মাইনাছ এফ জেড ডি জেট ডেট ইজ লেছ দেন এফ চাইলন দিছ শ'জ ডেট লিমিট এন টেণ্ডিং টু ইনফিনিটি ছামেচান আই ইকুৱ টু ওৱান টু এন ইণ্টিগ্ৰেল অভাৰ এল এফ আই জেড ডিজেট ইজ ইকুৱ টু ইণ্টিগ্ৰেল অভাৰ এল এফ জেড ডিজেট ডেট ইজ সামেচান এন ইকুৱ টু ওৱান টু ইনফিনিটি ইণ্টিগ্ৰল অ'ভাৰ এল এফ এন জেড ডিজেট ইজ ইকুৱাল টু ইণ্টিগ্ৰেল অভাৰ এল এফ জেড ডিজেট দিছ প্ৰুভছ দ্য ৰিজাল্ট চ' নাও উই ষ্টেট ভাৰষ্ট্ৰাছ থিয়ৰম অন ইউনিফৰ্ম কনভাৰজেন্স অন কম্পেক্ট চেটছ এ ছিৰিজ এফ জেট ইকুৱেল টু ছামেচান এন ইকুৱ টু ওৱান টু ইনফিনিটি এফ এন জেট হুইচ ইজ কনভাৰজেণ্ট অন এ ডোমেন ডি ইটছ ইউনিফৰ্মলি কনভাৰজেণ্ট অন এভৰি কম্পেক্ট চাবচেট অফ ডি ইফ এণ্ড অনলি ইফ গিভিন এনি পইণ্ট জেড জিৰ'

ছামান এন ইকুৱ টু ওৱান টু ইনফিনিটি এফ এন জেট ইজ ইউনিফৰ্মলি কনভাৰজেণ্ট অন এভ্ৰি কম্পেক্ট চাবচেট অফ এ ডোমেন ডি এণ্ড ইফ এভ্ৰি টাৰ্ম এফ এন জেট ইজ এনাটিক অন ডি দেন দা চাম এফজেট অফ দ্য ছিৰিজ ইজ অলছো এনাটিক ইন ডি মোৰোবাৰ দ্যিৰিজ কেন বি ডিফাৰেনচিয়েটেড টাৰ্ম বাই টাৰ্ম এনি নাম্বাৰ অফ টাইমছ ডট ইজ কেথ ডেৰিভি অফ এফ ইজ ইকুৱেল টু ছামেচান এন ইকুৱেল টু ওৱান টু ইনফিনিটি কেথ ডেৰিভিভ অফ এফ এন জেট হেয়াৰ কে ইকুৱ টু ওৱান টু এটচেট্ৰা এণ্ড ফৰ অল জেট লাইিং ইন ডি অলছো ইজ ডিফাৰেনচিয়েটেৰ ছিৰিজ ইজ ইউনিফৰ্মলি কনভাৰজেণ্ট অ'ন এভৰি কম্পেক্ট চাবচেট অফ ডি

ওয়ান প্লাস ওয়ান বাই টু টু দি স্কোয়ার প্লাস ওয়ান বাই থ্রি টু দি পাওয়ার টু প্লাস অসেট্রা হুইচ ইজ অবভিয়াসলি কনভারজেন্ট দাস দ্য সিরিজ কনভার্জেস অ্যাপসলুটলি ফর রিয়েলজেট গেটারিক্যালি জিরো অ্যান্ড ডাইভারজেস ফর রিয়েলজেট লেস দেন জিরো অ্যাট দ্য এন্ড অফ দিস মডিউল উই কেম টু নো অ্যাবাউট দ্য নেচার অফ সিকুয়েন্স অ্যান্ড ইনফাইনাইট সিরিজ which terms are complex valued function we also came to know about uniform convergence absolute convergence and conditionally convergence we prove hasturs m test we also state another two important results due to hasturs for proof of this theorem you can consult any reference books. Some examples are also given. For more problems, you can see the self assessment part of this module. You also may consult any reference book for more examples. This ends module 2 of chapter 6.